민준아, 오늘 밤은 조금 달라요. 지금 창밖에서 기차 소리가 들리고 있어요. 칙, 칙칙. 이 기차는 아무나 탈 수 있는 기차가 아니에요. 잠옷을 입은 아이만 탈 수 있는 기차예요. 꿈나라로 가는 기차예요. 그런데 민준이는 잠옷을 안 입고 있었어요. 엄마가 말했어요. 민준아, 이제 잘 시간이야. 잠옷 입고 기차 타러 가자. 민준이는 자동차를 꼭 안았어요. 싫어. 민준이 안 잘 거야. 부릉부릉. 아직 더 놀고 싶었어요. 기차보다 자동차가 더 재미있었어요. 엄마가 아주 작게 말했어요. 민준아, 그거 알아? 이 잠옷은 꿈나라 기차표야. 이걸 입어야 차장님이 민준이를 바로 알아본대. 민준이 손이 멈췄어요. 진짜 기차표야? 엄마가 고개를 끄덕였어요. 오늘 밤 기차는 잠옷 입은 아이만 태운대. 민준이는 자동차를 내려다봤어요. 잠깐 고민했어요. 그리고 말했어요. 그럼 민준이도 탈래. 잠옷을 입었어요. 보송보송. 몸이 따뜻해졌어요. 마법이 시작됐어요. 엄마가 다시 말했어요. 아직 하나 더 있어. 눈을 감아야 기차 문이 열려. 민준이는 눈을 꼭 감았어요. 엄마, 왔어요? 그때였어요. 창밖에서 반짝 빛이 움직였어요. 은하수 길에서 하얀 구름 기차가 둥실둥실 오고 있었어요. 폭신폭신, 말랑말랑 별 요정이 말했어요. 민준 어린이, 기차가 도착했어요. 기차 문이 스르륵 열렸어요. 민준이는 구름 의자에 앉았어요. 기차가 출발했어요. 슥, 슥. 별 사이를 지나 구름 위를 달렸어요. 저기 보세요. 사탕숲이에요. 알록달록 열매가 반짝였어요. 민준이가 작게 말했어요. 와, 달나라까지 가요? 기차는 더 높이 날아갔어요. 엄마 목소리가 아주 부드럽게 들렸어요. 민준아, 이제 천천히 쉬어보자. 숨이 조용히 느려졌어요. 새근 기차가 천천히 느려졌어요. 민준이는 구름 이불을 덮었어요. 아주 깊은 잠에 도착했어요. 방 안이 조용해졌어요. 숨소리만 들렸어요. 새근 오늘 밤 민준이는 기차를 타고 멀리 다녀왔답니다. 아주 멋진 꿈 여행이었어요. 여러분도 이제 눈을 감아보세요. 기차가 또 올지도 몰라요.